พี่น้อง จากเหตุการณ์ที่บอย ศิริชัยไลฟ์สดโต้ตอบเมียฝรั่งอย่างรุนแรงด้วยอาการที่ดุเดือดพี่น้อง ด้วยคำเว้าที่ดุเดือดพอสมควร ทำให้คนหลายคนมองว่าบอยทำไมเป็นอย่างนี้ จากคนใจเย็น ใจเย็นๆ คือเป็นคนจั่งซี้ ปะนะว่านั่นน่ะ บอยลาวก็ออกมายอมรับอยู่ว่าลาวหลุด ลาวสูน ลาวก็เลยหลุด ลาวก็ขอโทษนั่นละพี่น้องเอ๋ย บัดนี้นี่ พี่ท็อปจากคลื่นลูกทุ่ง 103 เมกะเฮิรตซ์ เป็นคลื่นใหญ่พี่น้อง ก็ออกมาให้กำลังใจบอย แล้วก็อยากให้บอยใจร่มๆ ใจเย็นๆ จากที่เคยรู้จักบอยมา บอยเป็นคนน่ารัก บอยเป็นคนใจดี แต่เทื่อนี้บอยอาจสิสูน พะนะว่านั่นนะ แล้วก็มีผู้หลักผู้ใหญ่ ซึ่งเป็นอดีตผู้จัดการหมอลำใจเกินร้อย สิว่าเป็นพี่ชายก็ได้ เป็นอาจารย์ของบอยก็ได้ ศาสตราจารย์ระพีพันธ์ ปิตาคโส อดีตผู้จัดการคณะหมอลำใจเกินร้อย อุ๊ย อายุน้อยๆ เป็นฮอดศาสตราจารย์ แสดงว่าลาวเก่งพี่น้องเอ๋ย ลาวมาให้คติบอย แล้วก็ชื่นชมบอย ว่าจั่งซี้ล่ะพี่น้องเอ๋ย คนเรียบง่ายที่ไม่ธรรมดา แสงดาวแห่งวงการหมอลำบอย ศิริชัย จากผู้ที่เคยร่วมเส้นทางทำงาน ผมยอมรับด้วยความจริงใจว่าบอย ศิริชัยแห่งวงการหมอลำใจเกินร้อย บ่แม่นศิลปินธรรมดา แต่เป็นอัญมณีล้ำค่าที่ส่องประกายในวงการศิลปะพื้นบ้านอีสาน กว่า 20 ปีบนเส้นทางดนตรี เขาบ่เพียงแต่สร้างผลงานที่ทรงคุณค่า แต่ยังวางรากฐานแห่งความเคารพนับถือ ความไว้วางใจ จากความเมตตาจากทุกภาคส่วน ทั้งแฟนคลับ บุคคลในแวดวงการเมือง พระเถระ รวมถึงวงการศิลปิน บอยมีความโดดเด่นในด้านวิสัยทัศน์อันกว้างไกล วางแผนระบบต่างๆ แก้ไขปัญหาแบบยั่งยืน สามารถรับมือกับสถานการณ์แบบเฉพาะหน้าที่ไม่มีใครเทียบได้ พะนะว่า หัวใจอันงดงามที่มุ่งช่วยเหลือสังคม เข้าร่วมกิจกรรมการกุศลอย่างสม่ำเสมอ คือบารมีที่แท้จริงที่เขาสะสมในวงการด้วยความจริงใจ บ่หวังผลตอบแทน การวางตัวที่เหมาะสม สง่างาม ถ่อมตน ทำให้บอยได้รับความเมตตาจากผู้หลักผู้ใหญ่ กลายเป็นแรงบันดาลใจให้กับศิลปินรุ่นใหม่มากมาย ขอเป็นกำลังใจให้พู่กัน ปุริสาย พระเอกบนเวที และในชีวิตจริง อยู่ในใจผมเสมอ ไม่ว่าจะพบอุปสรรคหรือมารผจญใดๆ ผมเชื่อมั่นว่าบอยจะผ่านพ้นทุกความท้าทายไปได้ด้วยดี เฉกเช่นที่เคยทำมาตลอด ปล่อยให้มารเป็นมาร อย่านำตัวเราไปคลุกฝุ่นของมาร เพราะฝุ่นมารนั้นจะติดตัวเรา อุ๊ย ประโยคสุดท้ายน่าฟังมาก ปล่อยให้มารเป็นมาร อย่านำตัวเราไปคลุกฝุ่นของมาร เพราะฝุ่นมารจะติดตัวเรา อาจารย์เว้าดี ศาสตราจารย์ระพีพันธ์ ปิตาคโส โอ้ ลาวให้กำลังใจบอย พี่น้องเอ๋ย บอยก็ยอมรับอยู่ว่าลาวหลุด ลาวสติหลุด ไปรายการคุยแซ่บโชว์ ลาวก็ถามว่ามีประเด็นทางโซเชียล บอยเป็นจั่งใดน้อ ลาวก็เว้าเหตุการณ์สู่ฟังนั่นล่ะ ว่าเขาไลฟ์สดว่าให้ ตอนนั้นกำลังสิขึ้นเวทีอยู่ ฟ้าวขึ้นเวทีแล้วก็ฟ้าวลงมา แอนก็เปิดกล้องให้ไลฟ์สดตอบโต้เลย เพราะว่าขอเข้าเฟรมนำเขา เขาบ่ให้เข้า ลาวสูนวืดวืดวืด เป็นหยังมาว่ากันจักที บ่ฟังเหตุฟังผลอีหยัง คือมาหลอนด่ากันโลดแท้ พะนะว่าน่ะ โอ้ย ลาวสูน ลาวก็นำเต็มที่ ด่าฮอดพ่อด่าฮอดแม่ ปาดโธ่ พะนะว่า ลาวก็ยอมรับอยู่ว่าลาวหลุด ต่อไปก็สิใจเย็นๆ กว่านี้ พะนะว่า สิใช้สติกว่านี้ เป็นกำลังใจให้บอยก็แล้วกันเด้อ แต่ว่าเรื่องที่นั่นก็ลาวก็บอกว่าให้จบไป บ่ต้องเว้าความยาว บ่ต้องสาวความยืด ก็จบลงด้วยดี พี่น้องเอ๋ย เป็นกำลังใจให้บอย ศิริชัยเด้อ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ